గోదావరి జిల్లా కొత్తపేట నియోజకవర్గం ఆలమూరు నవరత్నాలు పేదలందరికీ ఇళ్ల కార్యక్రమంలో భాగంగా ఆలమూరులో ఈరోజు రాష్ట్ర ముఖ్యమంత్రి వైఎస్ జగన్మోహన్ రెడ్డి చేతుల మీదుగా వర్చువల్ విధానంలో ఎర్ర కాలనీ వద్ద భూమికి శంకుస్థాపన కార్యక్రమం జరిగింది. కొత్తపేట ఎమ్మెల్యే చీర్ల జగ్గిరెడ్డి, కలెక్టర్ డి మురళీధర్ ఆధ్వర్యంలో నిర్వహించిన ఈ కార్యక్రమానికి జాయింట్ కలెక్టర్లు రాజకుమారి, కీర్తి చేకూరి, పీడి విశ్వేశ్వర్ రెడ్డి, సబ్ కలెక్టర్ అనుపమ అంజలి, రాజ్యసభ సభ్యులు పిల్లి సుభాష్ చంద్రబోస్, మంత్రులు కన్నబాబు, పినిపే విశ్వరూప్, చల్లబోయిన శ్రీనివాస్, రాజమహేంద్రవరం ఎంపీ భరత్, మాజీ ఎంపీ ఎమ్మెల్సీ పండుల, ఎమ్మెల్యే రాపాక వరప్రసాద్, మాజీ ఎమ్మెల్యే తోట త్రిమూర్తులు, రాజమండ్రి రూరల్ మాజీ ఇన్ఛార్జ్ ఆకుల వీర్రాజు, అధికారులు, నాయకులు, లబ్ధిదారులు తదితరులు ఈ కార్యక్రమంలో పాల్గొన్నారు. 944 కోట్ల రూపాయల వ్యయంతో అక్షరాల 28.3 లక్షల ఇల్లు జూన్ 2023 నాటికల్లా పూర్తిగా నిర్మాణం కూడా పూర్తి చేసే విధంగా అడుగులు వేస్తూ ఇన్ని 30 లక్షల ఇళ్ల పట్టాలను సేకరించడమే కాకుండా యుద్ధ ప్రాతిపదికన వాటిని PMAY అనుసంధానం కూడా చేసి వేగవంతంగా కూడా ఈ పనులన్నీ కూడా పూర్తయ్యేట్టుగా అడుగులు వేస్తా ఉన్నాం. మొత్తంగా 32,909 కోట్ల రూపాయలు ఖర్చు చేసి ప్రతి పేదవాడికి కూడా మామూలుగా ఇల్లులు కాదు, ఈ ఇళ్లల్లో ఈ ఇళ్లకు లభ్యమయ్యే సౌకర్యాలు మామూలు లెవెల్ కన్నా కూడా ఇంకా మంచి లెవెల్లో ఉండేట్టుగా అడుగులు వేస్తా ఉంది. అండర్ గ్రౌండ్ డ్రైనేజ్. తూర్పుగోదావరి జిల్లా కొత్తపేట నియోజకవర్గం పి గన్నవరం నియోజకవర్గం సరిహద్దుల్లో గంటి పెద్దపూడి వైపు నుంచి గన్నవరం వైపు లంకబొండు మట్టి తరలిస్తుండగా అడ్డుకున్న గ్రామస్తులు. మితిమీరిన వేగంతో లారీలు ప్రయాణిస్తుండటంతో అడ్డుకొని నిలదీసిన స్థానికులు. గ్రామ రెవెన్యూ అధికారులకి, పోలీసు అధికారులకి మట్టి తరలింపుకు సంబంధించి లారీల్లో ఎలాంటి అనుమతి పత్రాలు లేనట్టు గుర్తించి సమాచారం అందించారు. ఘటనా స్థలానికి చేరుకున్న రెవెన్యూ సిబ్బంది విచారణ చేపట్టారు. కుండపోతుగా కురిసిన వర్షం ఖమ్మం జిల్లాలో ఈ రోజు ఉదయం సుమారు 7 గంటల సమయంలో ఈదురుగాలులతో ఉరుములతో కూడిన వర్షం రావడంతో రోడ్లు మొత్తం జలమయంగా మారాయి. పలు చోట్ల ఇదే వర్షపాతం నమోదైంది. మంచిర్యాల జిల్లా బెల్లంపల్లి పట్టణంలోని కొత్త బస్టాండ్ చౌరస్తాలో మంచిర్యాల జిల్లా కార్యదర్శి, రాష్ట్ర కార్యదర్శి వర్గ సభ్యులు, కేంద్ర కమిటీ సభ్యులు కామ్రేడ్ సబ్బని కృష్ణ మోకాళ్లపై కూర్చొని బెల్లంపల్లిలో మెడికల్ కాలేజ్ ఏర్పాటు చేయాలని నినాదాలు చేస్తూ గతంలో ముఖ్యమంత్రి కేసీఆర్ బెల్లంపల్లికి వచ్చినప్పుడు ఇక్కడ మెడికల్ కాలేజ్ ని ఏర్పాటు చేస్తానని, పట్టణాన్ని అభివృద్ధి చేస్తానని ఇచ్చిన మాటను నిలబెట్టుకుంటారని ఇక్కడున్న ప్రజలు ఆశిస్తున్నారని, అలాగే ఆసిఫాబాద్, సిర్పూర్, బెల్లంపల్లి, మంచిర్యాల, చెన్నూరు నియోజకవర్గాల ఎమ్మెల్యేలందరూ కూడా గట్టి ప్రయత్నం చేసి ఇక్కడ మెడికల్ కాలేజ్ ఏర్పాటు చేయించి పట్టణ అభివృద్ధిలో భాగస్వాములు కావాలని విజ్ఞప్తి చేశారు. ఎందుకంటే మంచిర్యాల జిల్లా కేంద్రానికి, ఆసిఫాబాద్ జిల్లా కేంద్రానికి, అలాగే సిర్పూర్ నియోజకవర్గానికి, చెన్నూరు నియోజకవర్గానికి బెల్లంపల్లి పట్టణం మధ్యలో ఉంటుందని, ఇక్కడ గతంలో మెడికల్ కాలేజ్ మంజూరు కావడం వల్ల టెస్లా ఎడ్యుకేషన్ సొసైటీ వాళ్ళు కెమినల్ పాత బిల్డింగులను మెడికల్ కాలేజ్ కోసం మరమ్మతులు చేసి దాదాపు 10 కోట్లు ఖర్చు పెట్టి కొన్ని అనివార్య కారణాల వల్ల మధ్యలో వదిలేసి బిల్డింగులు ఖాళీగా ఉన్నాయని, అంతేకాకుండా కొన్ని వందల ఎకరాల ప్రభుత్వ భూములు ఇక్కడ ఉన్నాయని, కొనవలసిన అవసరం కూడా లేదని, ప్రభుత్వం పైన ఎలాంటి భారం పడదని, మరియు సింగరేణి ఏరియా ఆసుపత్రి, ప్రభుత్వ ఆసుపత్రులు ఇక్కడ ఉన్నాయని, అలాగే రాష్ట్రీయ రహదారి, రైల్వే స్టేషన్ ను ఆనుకొని దగ్గరలో ఈ బిల్డింగ్లు, భూములు ఉన్నాయని, బస్సు, రైలు రవాణా సౌకర్యాలు ఉండటం వల్ల 5 నియోజకవర్గాల ప్రజలకు పూర్తిగా దగ్గరగా అందుబాటులో ఉంటుందని, ప్రజలకు అన్ని విధాలుగా సౌకర్యంగా ఉంటుందని వారు కోరారు. బెల్లంపల్లి పట్టణంలో మెడికల్ కాలేజీని ఏర్పాటు చేయాలని
కేసీఆర్ గారు, గౌరవ ముఖ్యమంత్రి కేసీఆర్ గారు గతంలో ఇచ్చిన మాటను నిలబెట్టుకోవాలని బెల్లంపల్లి కొత్త బస్టాండ్ చౌరస్తాలో ఈనాడు మోకాళ్ళపై కూర్చొని నిరసన తెలియజేస్తున్నాను. ఈ ప్రభుత్వాన్ని, ముఖ్యమంత్రి గారిని, ప్రజాప్రతినిధులను వేడుకుంటున్నాను. ఎందుకంటే గతంలోనే దాదాపు 1998లోనే బెల్లంపల్లికి మెడికల్ కాలేజీ మంజూరైంది. కెమికల్లో ఉన్న బిల్డింగ్లను టెస్లా ఎడ్యుకేషన్ సొసైటీ వాళ్ళు దాదాపు 10 కోట్ల రూపాయలు ఖర్చు పెట్టి అక్కడ ఆ పాత బిల్డింగ్లకు మరమ్మతులు చేయడం జరిగింది. కొన్ని అనివార్య కారణాల వల్ల ఆ మెడికల్ కాలేజ్ బిల్డింగ్ను వాళ్ళు ఆపేసి అర్ధాంతరంగా వెళ్ళిపోవడం జరిగింది. ఇప్పటికి కూడా ఆ బిల్డింగ్లు టెస్లా కంపెనీ వాళ్ళు ఏర్పాటు చేసిన ఖర్చు పెట్టుకున్న బిల్డింగులు ఖాళీగా ఉన్నాయి. అంతేకాకుండా ఇక్కడ 2 ఆసుపత్రులు ఉన్నాయి. ఒకటి సింగరేణి ఏరియా ఆసుపత్రి, ఒకటి ప్రభుత్వ ఏరియా ఆసుపత్రి. అంతేకాకుండా ఇక్కడ వందలాది ఎకరాల ప్రభుత్వ భూములు ఉన్నాయి. ప్రభుత్వము భూములను కొనాల్సిన అవసరం లేదు, ఉచితంగా వస్తాయి. అంతేకాకుండా ఇక్కడ రాష్ట్రీయ రహదారి, రైల్వే స్టేషన్ కూడా ఈ భూములకు, ఈ మెడికల్ కాలేజీ పాత బిల్డింగుకు ఆనుకొని ఉన్నాయి. అంతేకాకుండా ఇక్కడ సింగరేణి బిల్డింగులు ఎన్నో ఖాళీగా ఉన్నాయి. ఇలాంటి అవసరాలు ప్రభుత్వానికి ఎలాంటి అవసరం ఉన్నా ఇక్కడ ఉచితంగా రావడానికి అన్ని అవకాశాలు ఉన్నాయి. అంతేకాకుండా ఇక్కడ 5 నియోజకవర్గాలు, సిరుపూరు, ఆసిఫాబాదు, చెన్నూరు, మంచిర్యాల, బెల్లంపల్లి 5 నియోజకవర్గాలకు మధ్యలో ఉంటుంది. ప్రజలందరికీ అందుబాటులో ఉంటుంది, ప్రజలకు సౌకర్యంగా ఉంటుంది. కాబట్టి ఇక్కడ తప్పకుండా మెడికల్ కాలేజీని ఏర్పాటు చేయాలని, దీనికి దుర్గం చిన్నయ్య గారి నాయకత్వం, మన ఎమ్మెల్యే గారు, గౌరవ ఎమ్మెల్యే గారు దుర్గం చిన్నయ్య గారే నాయకత్వం వహించాలని, 5 నియోజకవర్గ ప్రజల్ని అందరినీ కూడగట్టి ఉద్యమాలు చేయాలని కేసీఆర్ గారిని ఒప్పించి బెల్లంపల్లి పట్టణంలో ఇక్కడ మెడికల్ కాలేజీని ఏర్పాటు చేయాలని విజ్ఞప్తి చేస్తూ ఉన్నాం.